贏啦，我都好正。可唔可以拍下層啊？乜嘢啊？可唔可以拍片？你頭先有個人問我喎，係做嘢啊？冇問題啊，唔該晒你。我啊問一問啫嘛，驚你唔俾又唔係幾好啊。唔該晒你。
must wear seatbelts if fitted. 2020年起，无座位已设有安全带，乘客必须佩戴。唔上去嗰啲呢度。要入錢啦！我個窗好啦，你啲好快到啊！喺度啊！喺度啊！我最後啊！得啦，你直喎，好煩啊！翻屋企啦，你哋。冇位喎。你再開多句聲咯。開船幾串啊？錯，唔係 R， 錯。記唔記得 HO 未啊？O 咩啊 ？O U 啊！佢都食啊！你自己串一串啊！所以今年我諗緊，我買到會快啲裝。收埋啦。
等咗咁耐嘛，你煮個側餐俾佢，唔使行快。兩個餐啊，兩個餐係嘛？兩個餐我去做下，去夾下啲咯。副本嘅，你一邊。有放肆，放肆，放肆。丢钱。我好久不打通的了，通好久。我都把它都找了没用，把它都还才对。我係成個同我全撈有咗成日錢，撈叫我撈成錢嘅錢。那个人买了谁有给的？因為我哋公司係我希望我新年咯，我新年咯。太平中餐，喂，阿靜子嚟執餐，呢個嚟執餐，太平中餐，太平中餐子。第二個問題嚟執餐。咁包飯。嚇？重陽回春啦。好食不飯，蝦腐好啊，好食。我翻去買翻嚟咁，你食細咁啦，你上去啦，睇下有位冇上去，小心啦。好啊，我請頭家嘅必勝啦。係啊，嗰啲你又做波又食嗰啲，跟住又真係熱，真係邊食嗰啲啊？
早餐，上龍匯春。你坐啊！你坐啊！你坐啊！你坐啊！想啊？坐啊！我家里真的。到啦，你唔好嘈啦，考我都係你一齊咁樣，我哋先太肥佬咁樣砰仲快啊！我有抽得大嗰啲問下你咧，係啊，下晝先得行，係啊，有啲咧仲可以行得好快，跑步1分鐘。唔係，因為我班下晝講嘢，下晝。真係有啲㗎。我未幫我買啦，先啦。邊度啊？哇！第一次我都到啊！即係佢自己過嚟。4次咯。唔介意，即係唔係我真係想即係你咁樣就話如果你影你就嗰度有，冇人攞，冇人上車嘛。多人上車，我唔緊要，即係我就想即係問清楚翻我身體，即係係啊。40次。ऊपर जाओ जो नहीं 唔使咁多啊！ आपके पास कितने मल्टी सैंड भी नहीं है अब क्या करना कार्ड मारने जो पैसे डाले आप लेकिन कैसे चढ़ोगे आपके पास 5 है डाल लेते हैं वेट करो अभी आ जाओ जल्दी आओ सामान आ गया हाँ वेट करो
三毛。 बस ठीक है आपका कार्ड我睇到嘅。 वो इजी कर लेंगे वैसे भी चेंज डाला आपके पास किधर है बस हो गया इसको बता दी नहीं गया ना चल ठीक है मोबाइल इधर लगा होगा बस पड़ रहा है पूरा कपड़ा चेकिंग होगी लेकिन ऊपर कैमरे फिक्स हैं हाँ पर इसमें क्या और है ना ये कैमरा भाई जी ये किधर रिकॉर्डिंग हो रही है ये किसी और का फोन है कैसे बताएं इट्स अ रैंडम फोन ऑन ही नहीं है या ऑन भी है 有落啊，前面有落啊。 अपने पास ही 你睇住啊，開埋啊，係少少。 जस्ट वेट नहीं उनकी बड़ी होने ना भाई अंदर हो तो दोनों अब आप आगे ही रहना मैंने आराम से बात की आगे है आ जाए नहीं तो ये तभी उतर जाएंगे हम लोग घर पे खड़े होते क्या है नीचे कुछ नहीं सीधा ऊपर देखो सामने हाँ कहीं शर्म में कहना आपको क्या बात क्या है ना मेरी मर्जी है इधर से निकलो मेरी मर्जी है
咪經天成間？啊？天成間。係咪考我站？轉翻第二個。
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ
请赶有请槽。Please hold the handrail. 请紧握扶手。
買車你分手攞先。我哋中意食衫啊嘛。嚇？中意食衫啊嘛。車衫咩嘢啊？衫嘢係喎，食衫嘢。係咪彩園村啊？依家車唔入彩園㗎。哎呀，點解你又唔？而家分開咗㗎啦，一啲就唔入，一啲。咁而家去彩園村邊度落車最快？落車再搭到出嚟啊！大家下次麻煩睇一個牌咯，好多個牌有寫嘅。係啊。頭先過到去彩碧角有站啊嘛。有㗎，邊冇啫？又係呢個？又唔寫喎，你呢個牌又有恐怖喎。係咯，嗰巴士站 S 坐咯。我講俾你聽，跟住站唔出。係咯，出嚟我再搭翻個巴士。各位乘客，这趟车